주먹 가위보 오른쪽으로 같이 주먹 가위보 그 다음에 무릎 4번 그 다음에 마지막에 오른쪽 무릎 왼쪽 무릎 짝 왼쪽 무릎 오른쪽 무릎 짝 왼쪽 오른쪽 오른쪽 왼쪽 짝 자, 세트로 바뀌어도 상관은 없어요 한 번만 다시 가줄게요 자, 노래가 빠르지 않아요 천천히 하세요 박수 박수 바늘에서 오는 사람 전을 한 바 그 바람에서 오는 사람 보라운 바 너를 향후군이 나를 할 때 이 밤에 흐르는 밤을 씻어주네요 잘했어요, 잘할게요 박수 박수 바늘에서 오는 바람 시원한 바람 그 바람은 좋은 바람 고운한 바람 박수 바늘에서 오는 바람 바늘에서 오는 바람 고운한 바람 고운한 바람 고운한 바람 고운한 바람 이게 신의 음악이 굉장히 좋아요 고운한 바람 한 번씩 시켜요 그럼 나오세요 나오세요 앞에 나와서 해봐야 돼요 나오세요 하늘 하면 할수록 떨림이 줄어들고 뒤에서 해드릴게요 박수 천천히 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 하늘에서 부는 바람 시원한 바람 그 바람에 노은 바람 고한 바람 하늘에서 하늘에서 하늘이라고 하늘에서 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 하나, 아스트 산 위에서 우는 바람 서늘한 바람 그 바람은 우는 바람 고마운 바람 여름에 가운 손이 가운을 할 때 기가의 흐르는 밤을 쉬다는데요 천천히 산 위에서 우는 바람 시원한 바람 그 바람의 고마운 바람 천천히 산 위에서 우는 바람 천천히 산 위에서 우는 바람 산 위에서 우는 바람 여러분 조금 어렵다고 생각하는 동작들은 어르신들한테 이렇게 늘린 노래를 하시는게 좋아요 최대한 천천히 하라고 제가 말씀드리고 이 노래를 선곡한거거든요 천천히 하시는게 좀 기억해주세요 아시겠죠? 처음에 오른손 주먹 가위보 짝 왼손 주먹 가위보 짝 양손 주먹 가위보 짝 그 다음에 오른치고 손뼉치고 다음에는 오른쪽 왼쪽 짝 왼쪽 오른쪽 짝 오른쪽 왼쪽 왼쪽 오른쪽 짝 기억해주세요 아시겠죠? 네 오늘 마음대로 그러면 우선 운동도 할게 자 일어나세요 안녕